是不求落窗圓破鏡，只憑雲夢哭和凝嗟。我飄零又似斷空船，慘淡更月無家眷。哭似日山河亦轉，空先低百年，無情。歌白晝天空，夢斷無山縫。茅花幽魂，玉砌珠簾，皆血影。朋友涕淚哭茶暗，鬼舞青松祭風雲。落花已隨波浪去，不復有分成只零冷冷雪蝶尋梅嶺，曲中弦斷香消劫後成。此日紅歌有誰歌到崇禎？我等分夢醒，哭祭茶亭，彩分玉碎，相信身歸幽冥。帝後遺骸誰願領？碧血跡方徑，詩中煙已是埋名和喚聲，今生長願拜觀音數奇怪啦，點解嗰位道姑嘅背影咁似嗰個長平公主呢？嚇！莫不是公主幽魂現眼？唔會嘅，就算係公主幽魂現眼，都唔會係道姑打扮噶。莫不是有蹺蹊在內？唔得，等我叩門一問至得。呢處係青年界庵堂地，我要稍存禮貌，都未敢措辭。
師傅開門。哎呀，許佢閉門不立，時間可以當我衝門而進至得。請問呢位施主衝門是借茶，抑或拜佛啊？師傅，我一不是借茶，二不是拜佛，我有句說話想求師傅你點化啫。何以你閉門不立啊？係啱來無人主持都未返，俗世男女都授受不親，又何況係佛門清淨地呢？哦，如此說，師傅有禮。施主有禮。師傅，你係一個出家人，用我問一句陳俗話啦。所謂劫火餘生，方通隔世。雖則難記興亡時，花月總留痕。我同師傅你好似似曾相識，望你把前塵細認嘅。哎呀，施主想憑到半世清修，都未經劫火。西外人10年來都正知孝經念佛，有幾曾沾染過俗世風情？師傅，你係出家人講清修，我哋俗世人就講俗話啦。所以俗語都有話：山居方一日，世上2000年。你所謂實在孝經啊，莫不是比如1年念佛咋啩？照我睇，阿道姑你守戒清修，最多都不過係1年光景咧。哎呀，施主，照我睇，你係一個讀書人，講嘅説話唔應該咁輕薄噶喎。想憑到入啱10年，都尚有主持可證。雖知不是可憐人不入清規地，入清規地卻亦另有不成呢？唉，師傅，我不是傷心人，都不作傷心語。既是傷心人，才有錯把曇花當作供花影啫。哎呀，施主，原來你不是一個輕薄兒，佢是一個滄桑客。唉，咁好啦，當我回去替你燒多炷香。望觀音大士慈航普渡，保佑你福壽康寧啦嚇！哎，師傅萬幸，我應該長拜佛門慈悲嘅。一問道姑你貴姓？貧道俗身姓沈，法號慧清啊！哦，原來你叫做慧清啊！縹緲間往事如夢情難認，百劫重逢緣何埋舊聲啊！夫妻斷了情，愛鴛鴦已定，烽煙已靜。我偷偷相思佢未吐，真情令我驚。論理佢應該要把夫婿認，復合了偷偷暗中具輕輕。費離公主，施主，你叫喚何人啊？我叫喚公主咯。咁公主，又施主你嘅何人呢？公主係我妻房。我話公主係我妻房。施主，你叫喚妻房，應該在家中叫，房中叫，又何解會叫到你佛門清淨地嘅呢？
睇下佢真係咁忍心唔肯認我啊！試問誰無骨肉之親，誰無父女之情呢？等我講下先帝崇禎嘅慘事。若果係喊親，不問而知就梗係公主嘅啦。好，等我試下佢至得。我復向前朝迎，盼送征巢賀家傾，你可有為許尋同尋同孝敬，靈台裏談故情啊，月照全台正，一對蠟燭也無人奉敬啊！哎呀，師父，你喊啊？唔通你就係公主？施主，你錯啦！皇帝係為我哋而死嘅，試問我哋又點可以唔喊呢？我孤國飄零，水孤冷漠，佢只為咗紅光，自問愛敢犧牲性命，今時帝哭絕了聲啊！深宮裏有朵帝女花，佢嘅慘處你可再詳細聽。帝女花已遭劫難，我不願再聽。下方山眼靜，歲月如雨，君孤單相對白，你情規點明？施主，我知道你係個傷心人，但呢處唔係一個傷心地嚟，宣貧道不能奉陪先行告退啦，阿彌陀佛啦！哎，師父萬幸啊！我想求下你，你想求啲咩？求你帶我去燒香參下舊情。唔得咩？仙金寶殿高清靜，不要煩莫孝敬，莫師父要你帶我入去燒住香，你都唔肯，你唔帶我，我自己去。唔得㗎！衛青，做乜嘢事啊？師太，我聞得維摩庵菩薩好靚嘅，我想入去拜下觀音，點知呢位師父唔准我把清香奉敬喎。衛青，乜你咁㗎？唉，所謂亂世庵堂，幾難得有位施主到嚟遷在下嘅。若果再冇人嚟，我哋去邊處揾燈油火蠟，敬奉神靈啊？哎呀，師太，你唔好聽佢講啦。我正話開門嘅時候，呢位施主都聲明，一不是借茶，二不是拜佛咯。既然不是借茶拜佛，我又點可以將你嘅香油簽領啊？衛青，開講都有話，入屋叫人，入面
發現啦咯。原來公主佢仲未死到喎，等我翻去話